제가 여러분들에게 부른다고 생각하고 들어주시면 좋을 것 같아요. 저기 있잖아 말야 할 말이 있어. 난 너를 정말 좋아해. 이 말 한마디를 못 했던 그때 참 많이 친한 친구 사이로 우리 만들어 추억도 그때 용기 내어 말했었더라면 어땠을까. 이렇게 나온대 후회나 어떡해. 이제는 돌아갈 수 없는 그때 너와 함께 찍은 사진 돌아보며 하염없이 눈물만 흘러. 할 말이 있었어. 그때 내뱉지 못한 한마디가 지금도 맴돌아. 벚꽃나무 아래 벤치에 앉아 용기 내어서 잡았더라면 어땠을까. 이렇게 나온대 후회나 어떡해. 이제는 돌아갈 수 없는 그때 사진 돌아보며 하염없이 눈물만 흘러. 이렇게 나온대 이렇게 나온대 후회나 어떡해. 이제는 돌아갈 수 없는 그때 너와 함께 찍은 사진 돌아보며 하염없이 눈물만 이렇게
어떻게 나 어때 후회가 어떻게 이제는 돌아갈 수 없는데 너와 함께 찍은 사진 돌아보면 하염없이 눈물만 흘러. 네, 감사합니다. 세영동이었습니다.